দেখেন, বৃষ্টি হচ্ছে, আবার বৃষ্টি ধরে নিতে পারি, আবার নাও পারি, কারণ খুবই ঠান্ডা বাতাস, আইসের মতো বাতাস। মনে হচ্ছে আইসে ধরলে যেরকম ঠান্ডা লাগে, শরীরের প্রত্যেকটি চামড়ার মধ্যে যেখানে বাতাস লাগছে, সেখানে কিন্তু সেই অবস্থা হচ্ছে। তা আমরা আজকে সরাসরি ছোট্ট একটি ভিডিও দিচ্ছি আপনাদেরকে, কানাডার বর্তমান অবস্থা এবং মাঝারি ধরনের বৃষ্টি ধরে নিতে পারেন, হালকা পাতলা বৃষ্টি হয়েছে। আর ছোট্ট একটি ভিডিও আমরা আপনাদেরকে দেখানোর চেষ্টা করছি কানাডা শহর, কানাডার বিভিন্ন এলাকা থেকে আপনাদেরকে। এই যে দেখেন, সরাসরি আমরা আছি সেখানে। কানাডার এটা হচ্ছে petrol pump. Petrol pump থেকে অনেকে তেল নিচ্ছেন। চাচা, এটা কিতা গ্যাস আছে নি বা? গ্যাস আছে নি? গ্যাস না, এটা শুধু পেট্রোল। পেট্রোল না নি? গ্যাসের কোনো সিস্টেম নেই? পেট্রোল। আমরা যে জায়গাতে আছি, এখান নাম কিতা? এটা হয় মিডল্যান্ড। নুগলেন? মিডল্যান্ড। ও, মিডল্যান্ড। যাই হোক, আমরা সরাসরি এই যে পেট্রোল পাম্প আপনারা দেখছেন, খুবই সুন্দর মেশিন রয়েছে এখানে, এবং এখানে মনে হয় নিজে নিজেই তেল ভরতে হয়, পেট্রোল ভরতে হয়, কোনো হেল্পারের প্রয়োজন হয় না, চালকরা নিজেরা নিজেরাই ভরে নিয়ে যান। আর রাস্তা তো দেখছেনই, রাতের দৃশ্যে খুবই চকচকে, চমৎকার রাস্তা, সুন্দর পরিবেশ। আমরা এখানে দাঁড়ালাম, এখান থেকে সিগন্যাল দিয়ে গাড়িতে উঠে অন্য জায়গায় যাব। কানাডাতে খুবই ঠান্ডা, খুবই ঠান্ডা বাতাস। আপনারা দেখেন, আমরা সেটা আপনাদেরকে দেখানোর চেষ্টা করি ছোট্ট একটা ভিডিওর মাধ্যমে। আমাদের এই রাতের দৃশ্যটা আপনাদের কাছে উপস্থাপন করছি। চাচা, কোনটা কবা? কিলা লাগে রুগের কানাডা যাইয়া? কানাডা তো আর কানাডা, স্বপ্নর দেশ আছে কানাডা। আচ্ছা। আইছি, অভিজ্ঞতা হইছে। আলহামদুলিল্লাহ। বিগত 4 মাস হয়ে গেছে আমার। 4 মাস হয়ে গেছে আপনার? 4 মাস হয়ে গেছে। আচ্ছা, আচ্ছা। ইনশাআল্লাহ, যতটুকু ভিতরে দেখি আর ভালো লাগে, যত সময় যায় তত ভালো লাগে। হ্যাঁ। আরো ভালো হইব সামনে দিক। যেহেতু যখন যারা জব পাইব, হ্যাঁ, যারা ওয়ার্ক পারমিট পাইব, তারা আরো ভালো লাগবে। এক সময় হয়তো ওই যে পিআর পাইব, তো মোটামুটি সব কিছু করে। অর্থ হচ্ছে সবচেয়ে বড় জিনিস। আল্লাহ যেখানে যার রিজিক রাখছে, ওখানে আইতে হইব। আহলান ওয়া সাহলান। কি অবস্থা? আপনারা ভালো আছেন? তাইন আমারে কইলা কাইল আমার নিউজটা দিবা। আচ্ছা। ইয়া বাদে তাইন আমারে দেখি মেরা মেরা ধরাইয়া বাদে আর খবর নাই। ওই তো, আমরা তো পাইলাম না, এখন কইলাম। আমার মানি ব্যাগটা নিতে কিন্তু। তো ওখান কইলাম কা ওখানো? মানি ব্যাগ কিতা কিতা আছিল কউক্কা? কিতা কিতা কইলে তো কেউ দোয়ার হইলে আরো বাস পারাইতে গিয়ে ইয়ে হইলে। বুঝছি, বুঝছি। অ্যারাউন্ড 1300, 1350 টাকা আছে, dollar. Money bag? হয়। এখন আর একটু পাইছইন না? এখন কও না। আর ব্যাংক কার্ড আছে তিনটা। কোনো আর ভাই ফাইন দিতে হইলে আমার কিন্তু নাই হইলো কিলা? কোনো আল্লাহর খাস বন্দা হলে যদি পাই, তো আল্লাহর প্রতি যদি ভয় থাকে, আর যদি পবিত্র মাহে রমজান মাসের খাতিরে যদি কেউ যদি দিলায়। দিলায়, তে সামান বাঁচবো। আমি 500 ডলার দান করি দিব। এই, খুশি হইয়া দিলে। তোমার তো সারা 1300 গেছে কি? তে 500 দিলেও তো লাভ, 700 লাভ। এখন তোমার মোবাইলের ভিতরে জো আছে? নাম্বার না আছে? নাম্বার। নাম্বার নাই, তাহলে কোনো নাই। TD card, টিডির কার্ড, টিডি অ্যাকাউন্ট, ব্যাংকো গিয়া যদি হবু দে, হবু আর অ্যাকাউন্ট, তারা তো ফোন করিবার। উকিলরে যে পেমেন্ট দিছি, উকিলরে যে পেমেন্ট দিছি, পেমেন্ট রিসিট আছে। উকিলর ঠিকানা তো গেল তো পাইলে। কেউ মানুষকে আচ্ছা, এটা আসলে কোনো সহৃদয়বান ব্যক্তি যদি পায়, তে অবশ্যই ইনশাআল্লাহ আমার কষ্টর পয়সায়। এটা তোমার নাম্বারটা কও। মাইনাস 20 ডিগ্রি। আচ্ছা, ইনকাম করছো। আমার নাম্বারটা কইলাও তোমার। নাম্বার হইল 4374। 4374। 637765। হয়, নাম কিতা আপনার? নাম রুমন আহমদ খান। আপনার বাড়ি কোন গাঁও? বাড়ি খাইস্তরাইল। খাইস্তরাইল, সিলেট নি? 25 নাম্বার ওয়ার্ড, সিলেট। সিলেট দক্ষিণ সুরমা। জি। কানাডাত নাই আপনার বাড়ি? কানাডা তো বাসা। কতদিন থাকি আছইন কানাডা? 6 মাস। 6 মাস আর আইলা 1300 ডলার। সাড়ে ভাই, এই যদি পাইয়া তখন ভাই, ওই নাম্বারে যোগাযোগ করুন জানি। যাই হোক, আকাশের অবস্থা খুবই খারাপ। আর আজকে কিতা, এটা কিতা বৃষ্টি পড়েনি না কিতা? আজকে খুব বৃষ্টি হচ্ছে। ঠান্ডাও তো প্রচুর। আজকের ওয়েদার হইল গিয়া ঠান্ডা লাগে। হ্যাঁ, বাতাস, প্রচুর ঠান্ডা, বাতাস প্রচুর। আমরা আসলে দাঁড়ানো অসম্ভব। বৃষ্টিও হচ্ছে হালকা পাতলা। কানাডার শহর থেকে ছোট্ট একটি ভিডিও। সবাই ভালো থাকবেন, নিরাপদ থাকবেন। আল্লাহ হাফেজ। ভাই, আজকে তো আপনারা